އައްސަލާމު ޢަލައިކުމް. މީ އައިޑަލް އިންސައިޑާ. މި ހަފްތާގެ ޕްރޮގްރާމް ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ އެލައިޑް އިންޝުއަރެންސް. ރާއްޖޭގެ ނާޒުކު މާހައުލު ރައްކާތެރިކޮށް، ކުރިއަށް އޮތް ޖީލުތަކަށް ގެންގޮސްދިނުމަކީ އެންމެންގެ ޒިންމާއެއް. މޫދާއި ކަނޑަށް ލިބޭ ގެއްލުމުގެ އެންމެ ބޮޑު ހިއްސާއެއް ވަނީ އެއްފަހަރު ބޭނުންކޮށްފަ އެއްލާލާ ޕްލާސްޓިކް ކޮތަޅުން. ތިމާވެއްޓަށް ލިބޭ ގެއްލުން ކުޑަކުރެވޭނީ ޕްލާސްޓިކް ކޮތަޅު ބޭނުންކުރުން މަދުކޮށްގެން. ބާޒާރު ކުރާއިރު ޕްލާސްޓިކް ކޮތަޅުގެ ބަދަލުގަ މިކަހަލަ ގިނަ ފަހަރު ބޭނުންކުރެވޭ ކޮތަޅު ބޭނުންކުރައްވާ. Touch Dhiraagu. ކޮންމެ ތަނެއްގަ ހުންނަވައިގެން ވެސް އިންޝުއަރެންސް ކޮށްލެއްވުމަށް އެލައިޑް މޮބައިލް އެޕް، އެޕް ސްޓޯ އަދި ޕްލޭ ސްޓޯ އިން ޑައުންލޯޑް ކުރައްވާ. މީ ބިސްކޮލާޓާ. ބިސްކޮލާޓާ. ބިސްކޮލާޓާ މޫޑް. މީ ބިސްކޮލާޓާ. ބިސްކޮލާޓާ. ބިސްކޮލާޓާ މޫޑް. Welcome to Dundale Farm in Australia, where the air is clean and the grass is green. On this farm, thousands of happy, healthy cows make yummy milk for her tummy. The milk flies all the way right into Mummy's kitchen. Unlike some UHT brands, Dundale milk doesn't come from powder. It comes from fresh milk. Yummy! ދިވެހިރާއްޖޭގެ ރީތިކަމުގެ ވާހަކަޔަކީ އާ ވާހަކައެއް ނޫން. ހަމައެއާއެކު ދިވެހިރާއްޖެއަކީ ފަތުރުވެރި މަންޒިލެއްގެ ގޮތުގަ މުޅި ދުނިޔެއަށް މަޝްހޫރު މަންޒިލެއް. އަޅުގަނޑުމެންގެ މޯލްޑިވިއަން އައިޑަލްގެ ޓީމުން މަތިވެރީގަ ކުރި ތިއޭޓަރ ރައުންޑްގެ ޝޫޓާއެއްކޮށް، ރާއްޖެއަށް ނިސްބަތްވާ ރާއްޖޭގެ ރައްޔިތުން މިވަނީ ސޯޝަލް މީޑިއާގަ މަތިވެރި ޕްރޮމޯޓް ކުރަން ފައްޓާފަ. އަޅުގަނޑަށް ހަމަ ޔަގީން މަތިވެރިއަށް ނުދާ ގިނަ ބަޔަކު ޓީވީ ބަލަން ތިބޭނެކަން. އެންމެންވެސް މިހާރު ތިބޭނީ ތައްޔާރަށްކަން ޔަގީން. އަޅުގަނޑުވެސް ތައްޔާރު. ކީއްވެގެންތޯ؟ މަތިވެރީ ކައިރީގަ އޮންނަ ފިނޮޅާ މަތިވެރީގެ ރީތި މަންޒަރުތައް މޯލްޑިވިއަން އައިޑަލްގެ ޓީމުން ގެނެސްދިންލެއް ފުރިހަމައި. އަލިފް އަލިފް މަތިވެރި ހަމަޖެއްސުމުގަ އަދި މީގެ އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ފްރިމެންޓަލް މީޑިއާއިން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ޕްރޮޑަކްޝަން ޓީމަށް ލަފާ ދީފަ އެބަވޭ މި ރާއްޖޭގެ ރީތިކަން ދެއްކޭނެ ގޮތަކަށް މި ރައުންޑުގަ މަސައްކަތް ކޮށްދިނުމަށް. މި ހާއްސަ ގޮތެއްގަ ރާއްޖެއަކީ ވަރަށް ބޮޑު ޓުއަރިޒަމް ވަރަށް ބޮޑަށް އޭގެ މައްޗަށް ބަރޯސާވެފަ އޮތް ގައުމަކަށް ވާއިރުގަ އަޅުމެންގެ މި ރީތި މަންޒަރުތައް ދުނިޔޭގެ އެކި ކަންކޮޅުގަ ތިބި މި ޝޯ ބަލާ ބެލުންތެރިންނަށް އަޅުމެން ހިއްސާކުރެވޭނެ ގޮތަކަށް އަޅުމެން މަސައްކަތް ކުރުން އެއީ އަޅުމެން ޕްރޮޑަކްޝަން ޓީމުން ގަބޫލުކުރި ގޮތުގަ ކުރަން ޖެހޭނެ ކަމެއް. ދެން އަޅުން މީގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުން އަލިފް އަލިފް މަތިވެރި ހަމަޖެއްސުމުގަ އަޅުމެން އެރަށު ކައުންސިލަށް އަދި އެރަށުގެ ރައްޔިތުންގެ ފަރާތުން އެ ލިބުނު ތަރުހީބު ހަމަ ހަގީގަތުގަވެސް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަންޖެހޭ. ވަރަށް ބުރަ މަސައްކަތްތައް އެރަށުގެ ރައްޔިތުންގެ ފަރާތުން އަޅުމެންނަށް އެހީތެރިކަން ލިބުނު. ހާއްސަ ގޮތެއްގަ ޔޫނިއަން ސްޕޯޓްސް ކްލަބް އަޅުން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން. އެބޭފުޅުންގެ ބުރަ މަސައްކަތް އަޅުމެންނާ އެކީ އެއް ޓީމެއް ގޮތުގަ އެކުރި މަސައްކަތް އަގަކާ ނުލާ އެކުރި މަސައްކަތް އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން. ތިއޭޓަރ ރައުންޑް ނަގަން މީގަ މި ކްރިއޭޓިވް ޓީމު އެއްބަސްވެފަ މި ވާހަކަ ދައްކާފަ ހަމަޖައްސާފަ އޮތީ ފިނޮޅަކާ މި މޫދުގަޔާ އަދި ޕޫލް އޭރިއާގަޔާ މި ތިންތަން އަހަރުމެން ބެލީ ދޯ. ދެން ބަލާފަ އޭގެ ތެރެއިން އެންމެ ރަނގަޅު ކަމަށް ފާހަގަ ކުރެވުނު ދެ ތަނަކަށްވީ ފިނޮޅާ މޫދު. ދެން ފިނޮޅުގަ މަސައްކަތް ކުރަން ބެލިއިރު ފިނޮޅުގަ ވަރަށް އުނދަގޫވާނެ ކަންނޭނގެ ހަމަ އެންމެންވެސް އެނގޭ ގޮތަށް އެނގޭނެ ފަދައިން ވަރަށް އުނދަގޫ ކަމަކަށް ވާނެ ފިނޮޅެއްގަ މި މިހާ ބޮޑު އެއްޗެއް ޝޫޓު ކުރަން. ދެން އެގޮތުން ވަރަށް އުނދަގޫތަކަކާ ދިމާވެ އެ ތިން ދުވަސް މި ލިބެނީ ޝޫޓު ކުރަން. ދެން އޭގެ އެންމެ ބޮޑު ދައްޗަކަށްވީ ފިނޮޅަށް އެއްޗެހި ގެންގޮއްސަ، އެއްޗިއްސަށް ކަރަންޓު ދީ، މި ބުނަނީ ބޭނުންކުރާ އިކުއިޕްމަންޓްތައް ގެންގޮސް އެއަށް ކަރަންޓު ދީ، މި ހުރިހާ ކަމެއް ކުރަން މި ފުދޭވަރަކަށް ވަގުތު ބޭނުންވޭ. އެހެންނަމަވެސް ގާތްގަނޑަކަށް ކުރޫ މިދަނީ ޝޫޓް ކުރުމުގެ އެއްދުވަސް ކުރިން އެރަށަށް. މަތިވެރީގަ މި ޝޫޓު ކުރި، މި މަތިވެރީގަ މި ތިބެނީ. ތިބެފަ ފިނޮޅަށް މި ދަނީ ޝޫޓު ކުރަން. އެއްދުވަސް ކުރިން ކުރޫ މަތިވެރިއަށް ދިޔައީ. ދެން ގޮއްސަ އެދުވަހު މެންދުރު 12 ޖަހާ 1 ޖަހާކަން ހާއިރު ކުރޫ ރަށަށް ގޮސް އެންމެން ހަމަޔަކަށް އެޅުނީ. ދެން ފިނޮޅުގަ މި މަސައްކަތް ކުރަން ބެލިއިރު ފިނޮޅުގަ ހުސް ވަރަށް ބޮޑު ފިނޮޅެއް، ކުޑަކުޑަ ތަނެއް ނޫން. ދެން ބެލިއިރު ވާގޮތަކީ ފިނޮޅުގަ މި މަންޒަރު ރީތި ކުރަން ބޭނުން ކުރާ ބައެއް އެއްޗެހި ވެސް އަހަރުމެން މި ގެންދަން ޖެހުނީ ރަށުން. އެގޮތުން ފެންނާނެ ކަންނޭނގެ ބޮޑެތި ހިކިފަ ހުރި ގަސްތަކާ އެއްޗެހި. ދެން އެއްޗެހި ގެންދަން ބެލިއިރު ވެސް ވާގޮތަކީ މި ގެންގުޅުނު ޑިންގީއަކަށް ނުވެއް އެރުވޭ. ދެން އެހުރިހާ ސާމާނުތައް ވެސް މި ކުރޫގަ މިއުޅޭ ބައެއް ކުދިން ހަމަ މި ފަތާފަ ގެންދިޔަ. އެ ފިނޮޅާ މި މަތިވެރިޔާ ދޭތެރޭ އޮންނަނީ ވެސް ފުދޭވަރަކަށް ފުން އޮއެ ގަދަ، ވާހަކައަކީ އިސްކޮޅު ނުޖެހޭ ތަނެކޭ. އެހެންވީމަ މި ޑިންގީގަ ގެންދަން ބަލާއިރު ޑިންގީއަކަށް އެ އެއްޗިއްސެއް ނޭރުވޭ. ދެން އެ އެއްޗެހި މި އަހަރުމެން ބައެއް ކުދިން ފަތާފަ ހިފައިގެން ގެންގޮއްސަ މި ފިނޮޅަށް ގެންދިޔަ އެއްޗެހި. ދެން އެރޭ އެދުވަހު މެންދުރު އެ ހުރިހާ ކަމެއް ނިންމާލާފަ އަދި އެންމެ ބޮޑު ކަމަކަށް، އުނދަގޫ ކަމަކަށް ދިމާވި މި ކެމެރާ ބަހައްޓަން ޕްލެޓްފޯމެއް ހަދަން ޖެހުނީ. ޕްލެޓްފޯމް ހަދަން ބެލިއިރު ވާގޮތަކީ އިސްކޮޅު ނުޖެހޭ ތަނެއްގަ ޕްލެޓްފޯމް ހަދަން މި ޖެހެނީ. އެ ދޭތެރޭގަ ވާހަކަ ވަރަށް އުނދަގޫ ކަމަކަށް ވި. ދެން އެކަމަށް ވެސް ފުދޭވަރަކަށް މި މަސައްކަތް މި ވަގުތުތަކެއް ދިޔަ. ދެން އެކަން ކުރުމުގަ އެ ރަށުން މި މަތިވެރީގަ މި ވަރަށް ފާހަގަކޮށްލެވޭ މި އަސްލަމްއާ، އިމާދުއާ، އިސްމާލާ މިކަހަލަ މި މީހުން ބައިވެރިވެގެން އެކަން ވެސް ކުރެވުނީ. ދެން އެދުވަހު އިރުއޮއްސުނުއިރު، މި އިރުއޮއްސެން ކާރިވެ ހަވީރު 4 ޖެހިއިރު މި ހުރިހާ ސާމާނެއް ފިނޮޅަށް، މަތިވެރީގަ ހުރި ހުރިހާ އިކުއިޕްމަންޓްތަކެއް ފިނޮޅަށް ގެންދަން މި ޖެހުނީ. ގާތްގަނޑަކަށް ބޮޑު ދޯންޏެއްގެ ފުރެންދެން ހުރި ސާމާނު. އެ ހުރިހާ އެއްޗެއް ހިފައިގެން ދަނިކޮށް، އެ ހުރިހާ އެއްޗެއް މި ދޯންޏަށް ބަރުކޮށްގެން ގެންދެވުނުއިރު އިރުއޮއްސިއްޖެ. މި ބަނދަރުން އެއްޗެތި އަރުވައިގެން ދާން މި ޖެހެނީ. ދެން ދަނިކޮށް ވަކި ހިސާބަކަށް ދިޔަ ތަނާ ދޯނި ބީހިއްޖެ. ދޯނި ފިނޮޅުގެ އަހަރުމެން ގެންދަންވާ ހިސާބަކަށް ދޯ މި އިކުއިޕްމަންޓް ނުގެންދެވެނީސް ދޯނި ބީހިއްޖެ. ދެން ދޯނި މާ ދުރުގަ ބާއްވައިގެން ހުރިހާ އެއްޗެއް އެ ދިމާލަށް ކާރިކޮށްފަ ބާލައިގެން އޭރު އިރުއޮއްސިއްޖެ. ދެން ކަނު އަނދިރީގަ ހުރިހާ އެއްޗެއް ހިފައިގެން ގޮސް ލޮކޭޝަނަށް ގޮސް ޓެންޓު ޖަހާފަ، ދެން ދެ ޖަނަރޭޓަރު ވެސް ގެންދިޔަ، ކްރޭން އޮތް، ޑޮލީ އޮތް، ދެން ގޮސް ބޮޑެތި ލައިޓު ކޮލަމް މި ހުރިހާ އެއްޗެއް ކަނު އަނދިރީގަ އުފުއްލަން ޖެހުނީ. ދެން އެހެންވީމަ ފުދޭވަރަކަށް އުނދަގޫ މިބުނީ ބުރަކޮށް އަސްލުގަ ދިޔައީ. ފިނޮޅުގަ ފުރަތަމަ ދުވަހު ޝޫޓް މި ކުރީ އެ ގްރޫޕް ސޯންގްސް އެދުވަހު ފިނޮޅުގަ ނެގި. ނަގާފަ ދެން މި ފިނޮޅު މި ޖެހެނީ އަހަރުމެން އަނެއްދުވަހު އެބައޮތް މި ސޯލޯ ޕާފޯމަންސް. އޭތި މި އޮންނަނީ މި މަތިވެރި މޫދުގަ، މަތިވެރީގަ މޫދުގަ މި އޮންނަނީ. ދެން އެރޭ ފިނޮޅުގަ ގާތްގަނޑަކަށް މި އިރުއޮއްސުނު ފަހުން ޝޫޓްކޮށް ނިމުނުއިރު ވެސް 7 8 ޖަހާ، އެލިމިނޭޝަން ބައި ނަގާ ނިމުނުއިރު 8 ޖަހާ ބޮޑުވެއްޖެ. ދެން އެރޭ ފިނޮޅުން ހުރިހާ އެއްޗެއް ނަގައިގެން މި ހުރިހާ ކަމެއް ކޮށް ނިންމާލާފަ ފިނޮޅުން އެއްކޮށް ފޭބުނުއިރު 2 ޖަހައިފި. ފިނޮޅުން ފައިބައިގެން ދިޔައިރު ފިނޮޅު އެބަޖެހޭ. ފިނޮޅަކީ އަނެއްދުވަހު މި ރަށުގަ ތިބޭ މި ގެސްޓުންނާ އަދި ދަތުރުދާ މީހުންނާ މި ހުރިހާ މީހުން އަންނަ ތަނަކަށްވާތީގަ ފިނޮޅު ހަމަ އެއްކޮށް ސާފުކޮށްފަ ފިނޮޅުން ހުރިހާ ކުންޏެއްވެސް އަހަރުމެންގެ މަސައްކަތާ ގުޅިގެން އަހަރުމެން ސަބަބުން ފިނޮޅުގެ އެއްވެސް ހަޑިކަމެއް ނާންނަ ގޮތަށް ފިނޮޅު ހަމަ އެއްކޮށް ސާފުކޮށްފަ ފައިބައިގެން ދެވުނުއިރު އެރޭ ދަންވަރު 2 ޖަހައިފި. ދެން އަނެއްކާ އަނެއްދުވަހު މި އޮންނަނީ މި ސޯލޯ ޕާފޯމަންސް މީތި މި އޮންނަނީ މޫދު ތެރޭގަ. ދެން އޭރު މި ޓީމު ތެރޭގަ ކޮންމެސް ވަރަކަށް ދިޔައީ މޫދުގަތޯ ރަށުގެ އެހެން ތަނެއްގަތޯ ނަގާނީ ކިޔާފަ އެގޮތަށް ވާހަކަ ދައްކަމުން ދައްކަމުން ގޮސް ދެން އެރޭ ވަކި ގޮތެއް ނުނިމިފަ މި ނިންމި ފުރަތަމަ ދެން އެންމެން އެއްބަސް ކިޔާހަ ނިންމީ އެތާ ރަށު ތެރޭގަ ހުރި ރުއްގަނޑެއްގަ ނަގަން. ދެން އެހެންނަމަވެސް ހެނދުނު އައިސް އަނެއްދުވަހު މިބުނީ ހެނދުނު އައިސް އެތަން ބަލާލިއިރު އެތަން އެހާ ކަމަކު ނުދިޔަ. ދެން ކުއްލިއަކަށް ކްރިއޭޓިވް ޑައިރެކްޓަރު އެންމެން އެއްކޮށްލާ ބުނެފި ތިމަންނަ ބޭނުންވަނީ މި މޫދުގައޭ ނަގަން. ދެން އެހިސާބުން އަނެއްކާ އޭރު ކޮންމެސް ވަރަކަށް ސެޓަޕް ވެސް ރާވާފަ ހުރި. ދެން އަނެއްކާ ހުރިހާ އެއްޗިއްސެއް މޫދާ މި ކާރިއަށް ޓެންޓާ އިކުއިޕްމަންޓާ ހުރިހާ އެއްޗެއް ހަދާ މި ގެންގޮއްސަ މި މޫދުގައި ސްކްރީނާ ހުރިހާ ކެމެރާތަކާއި ހުރިހާ އެއްޗެއް އަނެކަތި ކޮށްފަ ފުދޭވަރަކަށް މި ޓައިމް ނަގައިގެން އެ ހުރިހާ ކަމެއް ކުރެވުނީ. ކުރެވުނުއިރު ގާތްގަނޑަކަށް މެންދުރު ފަސްވެފަ އޮތީ. ދެން އޭރު ނަގަން ޖެހޭ ގާތްގަނޑަކަށް 24 ލަވަ، އިރުއޮއްސުމާއި ދޭތެރޭގަ ނަގަން ޖެހޭ 24އަކަށް ލަވަ. ދެން އެންމެ ދެން ކުޑަކޮށް ދެރަކޮށް ދިމާވި ކަމެއް ދެން ދެ ލަވަ ރޭގަނޑަށް ދިޔަ. އެހެންނަމަވެސް ދެން ރަނގަޅަށް ކަންނޭނގެ ދިޔައީ. ތިއޭޓާ ރައުންޑް އެހެން އޮޑިޝަންތަކާ ހިލާފަށް މި ޝޫޓް ކުރެވުނީ އައުޓްޑޯ ތަނެއްގަ. ދެން އެހެން ވަރަށް ބައިވަރު ޗެލެންޖެސްތަކާ ދިމާވި. މިސާލަކަށް ފިނޮޅަކަށް ވަރަށް ބައިވަރު އިކުއިޕްމަންޓްސްތައް މޫވް ކުރުމާ، ދެން އަދި އޭގެ އިތުރުން ޝޫޓް ކުރެވުނު ވަގުތު މި އެއްވަރެއްގަ ކެމެރާގެ ކުލަތައް ހިފެހެއްޓުމާ އަދި ސައުންޑް ނެގުމުގަވެސް ވަރަށް ބައިވަރު ދަތިތަކާ ދިމާވި. ދެން ކުއްޖަކަށް ޕަރފޯމް ކުރަން މި ލިބެނީ އެންމެ ޗާންސެއް. ދެން އެ ޗާންސް ކަޅުމުން އެބަ ބަލަންޖެހޭ އޮންލައިން އެޑިޓިންގަ ވީހާވެސް މިސްޓޭކެއް ނުޖެހި އޭތި ޝޫޓް ކުރުމާ އަދި ބެލުންތެރިންނަށް ރަނގަޅު ރީތި މަންޒަރުތަކެއް ގެނެސްދިނުމަށް ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭ. މި މަތިވެރީގަ އަޅުމެން މި ބޭއްވި ތިއޭޓަރ ރައުންޑުގެ ތަޖުރިބާއަށް ބަލާއިރުގަ މީ އަޅުގަނޑުގެ ވެސް ހަޔާތުގަ ކުރެވުނު އެންމެ ބުރަ ބޮޑު މަސައްކަތް ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. އެއީ ގާތްގަނޑަކަށް ހަތަރު ދުވަހުގެ މަސައްކަތް އަޅުގަނޑުމެން ބެލުންތެރިންނާ ހަމަޔަށް މި ފެނުނީ. ފެނުނުއިރުގަ އަޅުގަނޑު އެންމެ ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ ގާތްގަނޑަކަށް މުޅި ޓީމްގަ ކުދިންނާ އެއްކޮށް ގާތްގަނޑަކަށް 98 ވަރު އެބަ ހިމެނޭ. އެހެންކަމަށް ވެއްޖެ މި އެންމެންގެ އެކޮމޮޑޭޝަންއާ، މި އެންމެންގެ ކެއުމާ، މި އެންމެން ބެލޭނެ ގޮތަކާ، މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ހަމަޖައްސަން ޖެހުނު. އަޅުގަނޑު އެންމެ ބޮޑަށް ފާހަގަކުރެވުނީ ޓެކްނިކަލް ކުރޫއިން މީގަ ކުރި މަސައްކަތް. ހަގީގަތުގަ އަދި ޕްރޮޑަކްޝަން ޓީމާ ގުޅިގެން މިކަން ދިޔަ ކަމުގަ ވިޔަސް ޓެކްނިކަލް ޓީމުން އެ ކުރި މަސައްކަތް އެއީ ހަމަ ވަރަށް، ވަރަށް، ވަރަށް ބޮޑު މަސައްކަތެއް ގޮތުގަ އަޅުގަނޑަށް މުޅި ދަތުރުގަވެސް ފާހަގަކުރެވުނީ. ހާއްސަ ގޮތެއްގަ އެމީހުން އެ ސެޓަޕެއް ހެދުމުގަ އެ ހޭދަކުރި ވަގުތު، ދަންވަރު ހޭލާ ތިބެގެން އެ އިކުއިޕްމަންޓްތައް އުފުލި އުފުލުން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުން. އަދި އެންމެން އެކަތިގަނޑަކަށް ވެގެން އެ ކުރި މަސައްކަތުގެ ނަތީޖާ ބެލުންތެރިންނަށް މިހާ ފުރިހަމަ ގޮތެއްގަ ފެނިގެން ދިޔަ ކަމަށް އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރެވެނީ އިނގޭތޯ. މި ތިއޭޓަރ ރައުންޑު ދަތުރު އެންމެ ފުރަތަމަ ހަމަޖެހިފަވާ ގޮތުން ޕްރޮޑަކްޝަން ޓީމު ވާހަކަ ދެއްކި ބޭނުމޭ ތިއޭޓަރ ރައުންޑު ބާއްވަން. އެންމެ ފުރަތަމަ ބޭފުޅުން ވިސްނީ ރިސޯޓެއްގަ ބާއްވާ ކަހަލަ ގޮތަކަށް. އެހެންނަމަވެސް ރިސޯޓްތަކަކީ އެ ދުވަސްވަރު އެންމެ ބާރުބޮޑު ދުވަސްވަރު ކަމަށް ވާތީވެ، ރިސޯޓްތަކުގަ އަޅުމެންނަށް މި ބޭއްވޭ ގޮތް ނުވި ކަމުގަ ވިޔަސް ވެސް ދެން އެ ބޭފުޅުން އަޅުމެންނަށް ލަފާ ދެއްވީ ޕްރޮޑަކްޝަން ޓީމުން، ހާއްސަ ގޮތެއްގަ ކްރިއޭޓިވް ޑައިރެކްޓަރ އަދި ޑައިރެކްޓަރ އަޅުގަނޑަށް ލަފާ ދެއްވީ ރާއްޖޭގެ ރީތި ކަން ދައްކާ ދެވޭނެ ފަދަ ތަނެއް ބަލާދޭށޭ. އެހެންވީމަ އަޅުގަނޑާ އަދި އަޅުމެންގެ ޕްރޮޑަކްޝަން ޓީމްގެ ހިމެނޭ އިސް މެމްބަރުން ވެގެން މުޅި ރާއްޖެ އަތްފުނާ އަޅާގެން އެންމެ ރީތި ދިމަދިމާ އަޅުގަނޑުމެން ބެލި. އަދި އެ ރީތި ދިމަދިމާ ބެލިއިރު އަޅުމެން ބަލަން އެބަޖެހޭ އެރަށެއްގަ އެ 98 މީހުން ގޮވައިގެން އުޅެވޭނެ ގޮތަކާ، އެމީހުން ތިބެވޭނެ ގޮތަކާ، ކެވޭނެ ގޮތް ވެސް އަޅުމެން އެބަ ބަލަންޖެހޭ. ހަމައެއާއެކު ދަތުރުފަތުރު އެންމެ ފަސޭހަވާނެ ގޮތެއް ވެސް އަޅުގަނޑުމެން އެބަ ބަލަންޖެހޭ. އެ ހުރިހާ ކަމަކަށް ބެލިއިރު އަޅުމެން މިފަހަރު އަލިފް އަލިފް މަތިވެރި މި ނިންމާފަ އެ ވަނީ ކްރިއޭޓިވް ޑައިރެކްޓަރ އަދި ޑައިރެކްޓަރ އަދި މީގެ އިތުރުން ޕްރޮޑަކްޝަން ޓީމާ، ޓެކްނިކަލް ޓީމާ އަދި ޕީއެސްއެމްގެ މެނޭޖްމަންޓާ ވާހަކަ ދެއްކުމަށްފަހު އެއީ އެންމެ ރަނގަޅު ލޮކޭޝަން ކަމަށް މިފަހަރުގެ ސީޒަން ބާއްވަން އެބޭފުޅުންނަށް ފެނިގެން އެތަން އެގޮތަށް އެ ނިންމީ. މީގަ ދެން ކުރިން މި ބުނިހެން އެންމެ ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ އެއްކަމަކީ މީގަ ހުރިހާ މަސައްކަތެއް މި ކުރަނީ ވެސް ހަމަ ކެމެރާމަނުން، ޓެކްނީޝަނުން، ލައިޓިން މީހުން. އެގޮތަށް މި ފިނޮޅުގަ ހަމަ ހުރިހާ އެއްޗެއް ސެޓަޕްތައް ރާވާފަ މި ހުރިހާ ކަމެއް ކޮށްފަ އަދި ފިނޮޅުގަ ބަހައްޓަން މި ޖެހެނީ އެތައް މިލިއަން ރުފިޔާގެ އަގުބޮޑު އެއްޗެހިތަކެއް. އެހެންވީމަ އެރޭގަ މި އެ މަސައްކަތްތައް ނިންމާލާފަ އެބަޖެހޭ ފިނޮޅުގަވެސް ބަޔަކު ތިބެން. އެގޮތަށް ފިނޮޅުގަ އެރޭވެސް މި ނިދަން މި ވާހަކަޔަކީ ފިނޮޅުގަ މަޑުކުރަން ޖެހުނު ދެ ކެމެރާމަނަކާ ލައިޓިން ޓެކްނީޝަނަކާ. އޭގެ ތެރެއިން ދެ ކެމެރާމަނުންނަކީ ހަމަ އަނެއްދުވަހު ކެމެރާވެސް ކުރާނެ ދެ މީހުން. އެހެންވީމަ މިގޮތުން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ އަސްލުގަ މި އައިޑަލް، އައިޑަލްގެ ގޮތުގަ މަންޒަރުތަކާ އަޑުތަކާ މި ހުރިހާ އެއްޗެއް ރީތިކޮށް ވީހާވެސް ފުރިހަމަ ގޮތުގަ މި ބެލުންތެރިންނަށް ގެނެސްދިނުމަށްޓަކާ އަސްލުގަ މި ކްރޫ ކުރި މަސައްކަތަށް ހަމަ އެމީހުންނަށް ހަމަ ތައުރީފް ހައްގޭ ބުނާނެ. ކޮންމެ ގައުމަކުން ވެސް ތަފާތު ކަންތައްތަކެއް މި ކުރަނީ އެމީހުންގެ ގައުމު ޕްރޮމޯޓް ކުރުމަށްޓަކާ. މި ޕްލެޓްފޯމަކީ ވެސް ހަމަ އެފަދަ ޕްލެޓްފޯމެއް. ޖަރުމަނު ވިލާތުން ވެސް މަސައްކަތް ކުރަނީ ހަމަ އެގޮތަށް، ކެމްބޯޑިއާ، މިޔަންމާއިން ވެސް އެގޮތަށް މަސައްކަތް ކޮށްފަ އެބަހުރި. އަދި ވަރަށް ހާއްސަ ކަމެއް އެބަ އިނގޭތޯ. ޖަރުމަނު ވިލާތުން އެމީހުންގެ އައިޑަލްގެ ބައެއް މަންޒަރުތައް، ތިއޭޓަރ ރައުންޑުގެ މަންޒަރުތައް އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ނަގާފަވާކަން. Elora is the leading designer furniture store since the year 2000 and the largest high-end home furniture showroom in the Maldives. The furniture at Elora is reputed for their various unique designs, high quality and value for money. Customers rely on the exceptional customer service provided and fast delivery and assembly. Elora is a trendsetter, as with the introduction of different colors of furniture, consumer trends noticeably changed in preference to the newly introduced color, leaving behind the previously popular ones. Elora was the first in opening a showroom with exclusive authorized distributorship of furniture brand SB Furniture and Visco Pro, their bedding brand. SB Furniture are made using European standard class 1 wood E1, which is the highest standard in furniture manufacturing, as it has the lowest formaldehyde emission. Due to the success of Elora Pan Home, Pan Ocean decided to further expand its product portfolio by starting Elora Office Furniture in 2005. Alora has been successfully dominating the furniture industry for over 15 years with the widest range of home furniture, office furniture and office chairs. A minimum of 12 models of bedroom sets are displayed at all times at the showroom, with more models in stock and new models are introduced every year. The aim of the management has been to identify the gaps in the market which can be utilized to provide customers with the products and services that they desire. In this effort, Alora introduced memory foam mattresses and pillows to the Maldives with a wide range of specialized products with different functions. The contour and orthopedic medic pillows are often recommended by doctors to alleviate joint pains and sleep-related problems. Also, all the bedding products available at Alora mold to the shape of the body, giving the feeling of weightlessness, and they are hypoallergenic, therefore it is highly unlikely for any allergic reactions to occur. Alora will focus on achieving further success by aiding customers to achieve their dream homes and lifestyles. Alora. އެންމެ ފުރިހަމަ 3G އަދި 4G ނެޓްވޯކް ތަޖުރިބާ ކޮށްލެވުމަށް ދިރާގު 3G އަދި 4G މޮބައިލް ޑިވައިސްތައް. Touch. ދިރާގު. އަޅުގަނޑުމެންނީ މޯލްޑިވިއަން. ހިތްފަސޭހަ މާހައުލެއްގަ އާއިލާއާއެކު ވަގުތު ހޭދަކޮށްލުމަށް. މުނިފޫހި ފިލުވާލުމަށް އެކުވެރިންނާއެކު ވަގުތު ހޭދަކޮށްލުމަށް. އަދި ރާއްޖޭގެ ރީތިކަން އަޅުގަނޑުމެންނާއެކު ބަލާލުމަށް. އަހަރެމެން ހޯދާ ކާމިޔާބީގެ މުހިއްމު ހިއްސާދާރެއް. އަހަރެންގެ ބޭންކް، ދިވެހިންގެ ބޭންކް. އެކްސްކްލޫސިވްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ އީވޯ ހޯމް. Unwrap the new Galaxy Chocolate, where every piece has been carefully designed to give you a smoothest, silkiest sensation. Galaxy, new silkier feel. Snickers. It's got nuts, chocolate, and caramel to fill that hunger on the go. Grab it, rip it, chew it, yeah. Grab it, rip it, chew it, grab it. Hungry? Grab a Snickers. ގަދަ 16 ބައިވެރިން ތިއޭޓަރ ރައުންޑަށް ފަހުގަ ޕިއާނޯ ރައުންޑަށް ތައްޔާރުވަމުންދާއިރުގަ ހަމަގައިމުވެސް ކޮންމެސް ފަރާތެއްގެ ނަސޭހަތެއް އަހާލަން ބޭނުންވާނެ. މިހާރު ތިބި ކޮންޓެސްޓެންޓްސްއަށް ލައި ބުނެލަން ބޭނުންވަނީ މި ޖާނީގަ މި އެކްސްޕީރިއެންސްގަ، މާނައަކީ ދެން ކަޓައިން ދާ ކުއްޖާއަށް ވެސް އަދި އެންމެ ފަހާ ޖެހެންދެން ހުންނަ ކުއްޖާއަށް ވެސް ވަރަށް ބައިވަރު ކަންތައްތަކެއް ދަސްވާނެ. މާނައަކީ ހަމަ މުޅި މީހާ އެއްކޮށް ބަދަލުވާނެ. އެހެންވީމަ މި އޮޕޮޗުނިޓީގެ ބޭނުން އެންމެ ރަނގަޅަށް ހިފާ ކުއްޖާ is going to be އަސްލު ވިނަ ދޯ. މާނައަކީ ޓައިޓަލް ލިބޭނީ އެންމެ މޮޅަށް ވޯކަލީ އެންމެ ރަނގަޅަށް ޕަފޯމް ކުރާ ކުއްޖާ އެންޑް ޕަފޯމަންސް އެންމެ ރަނގަޅަށް ދައްކަދީފަ އޯޑިއެންސް އެންމެ ބޮޑަށް ކަމުގޮސް ޖަޖުން އެންމެ ބޮޑަށް ކަމުދާ ކުއްޖާ. ބަޓް ހުރިހާ އެންމެންވެސް ވިނައަކަށް ވަނީ މި ޝޯގެ ސަބަބުން because everybody learns something. ވަރަށް ބައިވަރު ކަންތަކެއް ދަސްވޭ. އެހެންވީމަ އެ އޮޕޮޗުނިޓީގެ މިހާރު ލިބިފަ ތިއޮތީ ދިވެހިރާއްޖޭގަ އޮތް އެންމެ ބޮޑު ޕްލެޓްފޯމް to showcase your talent, to show who you are to the country. އެހެންވީމަ އޭގެ ބޭނުން ކުރައްޗޭ. Be yourself. Don't try and pretend to be someone you're not. އޯކޭ، މީހުންނަށް ކަމުދާނީ މިއެއް ނޫނީ އެއީ. އެއީ މީހުންނަށް ވަރަށް ބޮޑަށް އެނގޭނެ if you're being fake or if you're being real. އެ ހަމަ އެންމެ ފުރަތަމަ ފަހަރު ބަލާލާފަ އެނގޭނެ ކޮންމެ މީހަކަށް ވެސް. އެހެންވީމަ، ބީ ޔޯސެލްފް އެންޑް އަބަދުވެސް ވަރަށް ވަރަށް މަސައްކަތް ކުރައްޗޭ ޓު ބިކަމް ބެޓަރ. ކޮންމެ ކަމެއް ކުރިޔަސް ވެސް، މާނައަކީ ލަވަ ކިޔުމުގަ ވެސް ހަމަ ޕްރެކްޓިސް ކުރައްޗޭ އެންޑް އޯލްވޭސް ނޯ ދެޓް ތިމަންނައަށް އަބަދުވެސް އިމްޕްރޫވް ކުރެވޭނެ. 'Cause there's always room for improvement. އެއްވެސް މީހަކަށް ހުރިހާ އެއްޗެއް ނޭނގޭނެ. ހަމަ އަބަދުވެސް، އަބަދުވެސް ދަސްކުރައްޗޭ ދޯ. ކޮންމެ ފަންނެއްގަ ވެސް، ލަވަ ކިޔުން ވެސް، މިއުޒިކް ކުޅުން ވެސް، ހުރިހާ ކަމެއްގެ ވެސް ވަރަށް ބައިވަރު ކަންތައް ދަސްވާނެ. އަދި ވަރަށް ބައިވަރު ކަންތައްތައް ދަސްވާނެ އެބަހުރި ލައްޔަށް ވެސް. އެހެންވީމަ، އެ ހުރިހާ ކަމަކަށް ފޯކަސް ކުރައްޗޭ، މައިންޑް ސެޓް ކުރައްޗޭ، ތިމަންނަގެ ގޯލްއަކީ މިއޭ. އެންޑް ތިމަންނަ އެ ގޯލްއަށް ރީޗްވުމަށްޓަކާ މިވެނި މިވެނި ކަންތަކެއް ކުރަން ޖެހޭ. އެހެންވީމަ އެގޮތަށް މައިންޑް ވަރަށް ބޮޑަށް ވަރުގަދަވާން ޖެހޭނެ. އަޒުމު ވަރުގަދަވާން ޖެހޭނެ. އޯކޭ، އަހަރެން ބޭނުންވަނީ މިސާލަކަށް އެއްވަނަ ހޯދަންށޭ. އެހެން ވެއްޖެޔާމު އަހަރެން އެއްވަނަ ހޯދަން ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކުރާނީ. އެހެން ވެއްޖިޔާމު، އިރާދަ ކުރެއްވިޔާމު އެ ކުއްޖެއްގެ އަޒުމު ވަރުގަދަ ވެއްޖެ އެ ކުއްޖަކަށް ލިބޭނެ. ޓުވިޓާއަށް ބަލާލާއިރުގަ ތިއޭޓާ ރައުންޑްގެ ވާހަކަތަކުން މުޅި ޓުވިޓާ ފުރާލާފަވާއިރުގަ ފުރަތަމަ ޝޯޔާ ގުޅޭގޮތުން ވެސް މިވަނީ ވަރަށް ވެސް ގިނަ ވާހަކަތަކެއް ޓުވިޓާ ތެރޭގަ ދެކެވިފަ. ފުރަތަމަ ޝޯޔަށް ބަލާލާއިރު، 44 ބައިވެރިންގެ ގުރޫޕް ޕަރފޯމެންސާ އެއްކޮށް މުޅި ޓުވިޓާގަ ދެކެވެމުން ދިޔަ ވާހަކަތަކަކީ ލިރިކްސްގެ ވާހަކަތައް. ލިރިކްސް އޮޅުމާ، ބައެއް ބައިވެރިންނަށް ލަވަ ނުކިޔުމާ، ބައެއް ބައިވެރިން ވަރަށް މޮޅު ވާހަކަ. މި ވާހަކަތަކުން ޓުވިޓާގެ އެކި ކަހަލަ ޕްލެޓްފޯމްގަ ވާހަކަ ދައްކަމުން ދިޔައިރުގަ ފާހަގަކޮށްލަން ޖެހުނު އަނެއް ކަމަކީ، ބައެއް ބައިވެރިންނަށް ޓީމް ހަދައިގެން ޓުވިޓާ ތެރޭގަ މަސައްކަތް ކުރަމުންދާކަން. މި ޓީމްތަކުން އެ ބައިވެރިން ޕްރޮމޯޓް ކުރަން ކުރަމުންދާ މަސައްކަތުގަ އެ ބައިވެރިންނަށް ލިބެމުންދާ ތަރުހީބު ވެސް ބޮޑުކަން. އާދެ، މި ވާހަކަތަކުން އަދި މިވަރުން ފުދުނީކީއެއް ވެސް ނޫން، އެހެންނޫންތޯ؟ ފާހަގަކޮށްލަން ޖެހޭ އެއްކަމަކީ، ސޯލޯ ލަވަ ކިޔަމުން ދިޔައިރުގަ 24 ބައިވެރިންނަށް ވެސް ބޮޑު ތަރުހީބެއް ޓުވިޓާ ތެރޭގަ ލިބިގެން ދިޔުން. ދޫކޮށްލާނެ ހަމަ އެއްވެސް ބައިވެރިޔަކު ނެތި، ހުރިހާ ބައިވެރިންގެ ލަވަތައް ވެސް ވަރަށް ފުރިހަމަ، ވަރަށް ވެސް މޮޅު. ޖަޖުންނަށް ބަލާލާއިރުގަ ޖަޖުން ކުރި ކޮމެންޓްތަކުގަ ވެސް ހުރިހާ ބައިވެރިން ވެސް ވަރަށް މޮޅު ކަމަށް ބުނެފަވޭ. Do you work or dream of working in public health or community development? Are you interested in preventing diseases, promoting health, and improving the lives of people? This master's program is for you. MSc in Public Health from the University of the West of England. Intakes in January, May and September. Call 3303200. Villa College, the pathway to your dreams. Simni Group, leading in all market segments in the Maldives. From consumer needs to home and office solutions, for resort supplies and beverage needs. From design to finish, for best after-sales service. Contributing to community with CSR, healthcare and education. World-renowned brands at your fingertips. We are Simni, recreating commerce. ލޯރާ. ވިޓަމިންސް އަދި މިނަރަލްސް ހިމެނޭ އަލްމުދިޝް ހިކި ކިރަކީ ހަށިގަނޑަށް ފައިދާހުރި މޮޅު ކިރެއް. ކޮންމެ ދުވަހަކުވެސް އަލްމުދިޝް. އަލްމުދިޝް ރާއްޖެ އެތެރެކޮށް މާކެޓް ކުރަނީ ވީބީ ބްރަދާސް. Welcome to Velana International Airport, strategically located with excellent connectivity, supporting the biggest seaplane operations in the world. The airport accommodates the biggest names in the airline business, with direct connections from Europe, Middle East, and Asia. The recent improvements has brought additional passenger convenience, making Velana International Airport one of the most hassle-free airports in the world. The future infrastructure development will transform Velana International Airport into a world-class airport. Welcome to the future of the Maldives. އަލްޓްރާ ވަޔަލެޓްގެ ދޯދިތަކުން އިސްތަށިގަނޑު ސަލާމަތްކޮށްދޭ. އިސްތަށިގަނޑު ބޭނުން ގޮތެއް ހަދާދޭ. މެކްސް. The strong hold. މޯލްޑިވިއަން އައިޑޮލްގެ ކުރިއަށް މިއޮތީ ޕިއާނޯ ރައުންޑް. ޕިއާނޯ ރައުންޑަކީ ތިބޭފުޅުން ވޯޓް ދެއްވަންޖެހޭ ރައުންޑެއް. ތިބޭފުޅުންގެ ވޯޓާއެއްކޮށް އަޅުގަނޑުމެން ގަދަ 12 ބައިވެރިން ހޮވާނަން. އެހެންނަމަވެސް، މި ހަފްތާގެ އެންމެ ފުރަތަމަވެސް ތިބޭފުޅުންނަށް ފެނިގެންދާނީ މި 16 ބައިވެރިންގެ ތެރެއިން އަށް ބައިވެރިންގެ ހުށަހެޅުން. މި ހުށަހެޅުންތަކަށް ތިބޭފުޅުން ވޯޓް ދެއްވަން ތައްޔާރުވާންވީ މީގެ ތެރެއިން ދެ ކުއްޖަކު މި ހަފްތާގަ އެލިމިނޭޓް ވާނެ. އެއަށްފަހުގަ އަންނަ ހަފްތާގަ އަނެއް އަށް ބައިވެރިންގެ ހުށަހެޅުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެވޭނެ. އޭގެ ތެރެއިން ވެސް ދެ ކުއްޖަކު މި ޝޯޔާ އަލްވަދާޢު ކިޔާނެ. މިހާ ހިސާބުން ނިމުނީއެއްނޫން. ގަދަ ބައިވެރިންނާއެކު އަޅުގަނޑުމެން ޝޯ ފެށިގެން ކުރިޔަށްދާނީ. ގަދަ 16 ބައިވެރިންނާއެކު އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ޝޯ ގެނެސްދޭއިރު ފެންނާނީ ސެޓުގެ އެއްބައި. މުޅި ސެޓް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ދައްކާލާނީ ގާލާ ރައުންޑާއެކު. މިހާ ހިސާބުން މި ހަފްތާގެ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނީ. ތި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން. ވައްސަލާމް ޢަލައިކުމް.